라떼 진짜 맛있지? 저희처럼 거드려요. 선생님 지금. 뭐? 아. 어우 시원해. 어우 시원해. 아유 시원해. 아우 시원해. 아우 시원해. 어? 뭐 아무거나 해 지금 뭐. 잘 나왔어? 아 그래? 되게 잘 나왔는데? 장난 아닌데? 엄마 사진 예쁘다. 국물 나온대요. 아. 아 그때 갔던 데 아니야? 갔었지. 유나 안 걸어도 돼. 여기 있습니다. 잠깐. 제가 잠깐 밀게요. 응, 좀 쉬세요. 너도 잠깐 모자 내려. 어? 해볼게. 유나 좀 걸을까? 유나 걷자. 그래 그만 먹고 좀 걸어. 신발. 신발 좀 끊어. 뭐 있는 건 없는 거. 거기 앉아서 먹느라고 머신 먹기만 해도. 손 한번 잡아봐. 입이랑 물 한번 잡아. 아우 난잡하네. 벌써 깠어 이건 뭐. 가보자. 우리 물티슈 3개 가져왔나 본데? 물티슈 저만한 거 3개? 물티슈인데. 누나 더울 것 같아. 얇은 거 좋아할 것 같아. 올 때. 밤에 다시 입으니까. 있다. 저기 있다. 올 때. 아침에 잘 먹고 수박이 났다.
하나, 둘, 셋. 하나, 여기 봐. 네, 여기 있으면 안 돼요. 놀이터에서. 또 달래는 거. 오, 호랑이 엄청 크다. 이야, 되게 크네 진짜. 내가 만약 저 안에 있었다면 살려주세요. 더워갖고 가만히 있지 못한다, 그지? 물 계속 붙이자. 물은 묻히려고 하는 거 봐야겠네. 몸무게가 한 200kg, 300kg 나갈 텐데. 어우, 이게 더 큰 거 같아. 저거보다 이게 더 큰 거 같아, 그지? 여기도 호랑이 크잖아. 유나야 저건 너야. 너지야. 유나는 호랑이지. 응? 유나 동생은 그러면 무슨 띠지? 누나 동생? 토끼 다음에 오, 뭐지? 뛴다. 아빠 어. 토끼 다음에 뭐지? 띠. 애들이 팬 서비스 해주네, 호랑이가. 아빠 토끼 다음에 뭐지? 띠가? 아빠 잘 순서 몰라. 열. 우와, 물개다, 물개. 물개 아닐걸? 물범? 물건 맞아. 아닌가? 우와. 내가 저 안에서 수영하고 사, 내일 모레 수영하잖아. 네? 수영장 가자, 내일 모레. 아니야, 소화 건데 엄마가 해놨어. 김밥. 뭐, 골라서 먹어. 어떤 건지 모르겠어. 어. 까먹고 젓가락으로 집어 먹어야겠네. 체지방이 약 30%로 이루어져 있어요. 이 몸매를 잘 유지하기 위해서는 자신의 체중의 10%의 먹이를 먹어야 된답니다. 그래서 저희는 하루에 5kg에서 6kg의 먹이를 거뜬히 먹고 있어요. 서희야, 한 번 더 인사드리자. 안녕하세요.
여기 봐봐. 저기. 봐봐, 이게. 오! 가까이 갈게요. 자. 사람이 많아서 그런가 봐. 이거 봐. 이거 봐. 빨빨이로 왔네. 이거 봐, 이거. 우와. 오. 가자, 이제. 친구들 앉아주세요. 자, 태연아 씨 준비되신 거죠? 시작. 태연아 이번엔 이 친구랑 조심히 다녀보는데. 네, 주변에 계신 분들 저희가 많이 반가우시겠지만 앉아서 눈으로 카메라로 예뻐해 주시고요. 프레쉬를 터뜨리게 되면 굉장히 놀랄 수가 있기 때문에 카메라로 예쁜 모습 많이 찍어주세요. 태연아 이제 인사드리고. 자, 이 중에서 마지막으로 한번 나가보도록 하겠습니다. 정말 맞췄어, 등이야. 됐어. 조심히 가. 자, 이렇게 의사들 좁은 공간도 자유롭게 대하는 멋진 능력을 가지고 있답니다. 계속해서 플레이를 이어가 볼 건데요. 안전한 플레이 꼭 자리에 앉아주시고요. 머리를 살짝씩만 숙여주세요. 자, 안전한 플레이 살짝씩 숙여주실 거예요. 좋습니다. 여러분들 시작. 먼저 뒤쪽입니다. 홍당이야 물 시간이다. 어서 와. 정말 매력적인 긴장성을 가지고 있는 홍당을 추가했습니다. 자, 이번엔 더 거대한 친구 만나볼 건데요. 깊게 머리를 숙여주세요. 자, 같이 계신 모든 분들 깊숙이 숙여주시는 겁니다. 절대 일어나시면 안 돼요. 자, 다시 한 번 더 여러분들의 시선 뒤쪽입니다. 커다란 날개를 갖고 있는 펠콘. 정말 굉장한 비행이었죠. 신나는 만끽하고 있는 우리 초등교육생 또래 친구가 되겠습니다. 정말 시원하네요. 자, 다시 한번 우리 친구에게 큰 박수 부탁드립니다. 엄마 왜 유나를 그렇게 쳐다봐? 아.
눈 감아도 어지러워. 이거도 괜찮네. 난 어지럽더라고 저번에 타보니까. 아우 시원해. 조심해, 내 겨드랑이만 잡고 있어. 여자 목소리 나는 거야. 야, 이거 하면 안 돼. 검은 고양이 찰리 함께 떠나본 신비로운 마법 수업으로 흔히 여러분들의 앞날에 행복. 두드려 맞을 수 있어. 조심해. 다음 주. 하나씩 가지라고. 뭐 일회용이 좀 먹어.